އެއީ 1969 ވަނަ އަހަރުގެ ކުރީކޮޅު. ބޮޑުފޮޅުދޫގާ ދިރިއުޅެމުން ދިޔައީ ނުހަނު މަދު މީސްކޮޅެއް ނަމަވެސް، ހުރިހާ އެންމެންވެސް އުޅެމުން ދިޔައީ ވަރަށް އެކުވެރިކަމާ އެއްބާވަންތަކަމާއެކީ ވަރަށްވެސް އުފަލުގަ. ހުކުރު ކުރުމަށް ކަނޑައެޅިފާވާ އުމުރުކަމަށްވާ އުމުރުން 15 އަހަރުން މަތީގެ 50ކަށް މީހުން ހަމަނުވާ މި އާބާދީގާ އެންމެންވެސް އުޅެމުން އައީ އެއް އާއިލާއެއްގެ ގޮތަށް. އެކަކު އަނެކަކު ދެކެ ނުހަނު ލޯބިވޭ. އަދި އެއްވެސް މީހަކު އިސްތިސްނާ ނުވާނޭ ފަދައިން މި އެންމެންވެސް ރަށަށް ޖެހިފާވަނީ މަރު ކުލުނު ފަދަ ކުލުނެއް. އުފަންކުރެވި ފަސްގަނޑު ދެކެ އެހާ ލޯބިވޭ. މިއަދާ ހަމަޔަށްވެސް އެއްވެސް ލޭއޮހޮރުމެއް ޤަތުލުއާންމެއް ހިންގާފާ ނުވާ މި ފަސްގަނޑަކީ އެމީހުންގެ ހިތާ ރޫހު ގުޅިފާވާ އަމާން ވެއްޓެއް. ކަންއޮތީ މިހެންކަމުގާ ވީނަމަވެސް، އިބްރާހިމް ނާސިރުގެ ވެރިކަމުގާ ހުކުރު ހަމަނުވާ ރަށްރަށުން މީހުން ބާލަން އިއުލާން ކުރިއިރު ބޮޑުފޮޅުދޫވެސް ވަނީ އެ ރަށްތަކުގެ ތެރޭ ހިމެނިފަ. އަދި މި ހިތާމަވެރި ހަބަރު ކަތީބަށް ލިބުމާއެކު، ރަށުގެ ރައްޔިތުން އެއްކޮށް މި ހަބަރު ދިން. އަދި ވިސްނުންތެރިކަމާ ކެތްތެރިކަން މަތީ ތިބުމަށް ހުރިހާ އެންމެންނަށް ވެސް ނަސޭހަތްތެރިވި. އެހެން ނަމަވެސް، މިފަދައިން ނަސޭހަތް ދެމުން ދިޔައިރު ހުދު ކަތީބުގެ ވެސް އަޑު ބެދޭ ގޮތްވޭ. ކަތީބުގެ މޫނުމަތިން ވެސް ފެންނަނީ ހިތާމަޔާ ހިތްދަތިކަމާ ނުތަނަވަސްކަން. ދެން ރައްޔިތުންގެ ހާލު ހުންނާނީ ކިހިނަކުންތޯ؟ މުޅި ތަނުގާ ވަނީ ރުއިމުގެ އަޑު. އެކަކު އަނެކަކު ގައިގާ އޮޅުލާގަނެގެން ތިބެ ރޮއި ހޭރެނީ. ފިރިހެންވެރިން އެއްގޮތަކަށް ވެސް އެކަން ނުކުރެވޭނެ ކަމަށް ބުނެ އަޑުގަދަ ކުރަމުން ދިޔަ. އެހެނަސް އެކަން އޮތީ އެގޮތަށް ނިންމާފަ. އެ ހިތާމާގާ ރައްޔިތުން ތިއްބާ އޭގެ ދެތިން ދުވަސް ފަހުން އިއުލާން ކުރީ ރަށުން މީހުން ބާލާގެން ގެންދިއުމަށް ހަމަޖެހިފާވަނީ ރަސްދޫއަށް ކަމަށާ ރަސްދޫގައި މިން އަޅަމުން ދާ ކަމަށް. އެ ހަބަރާއެކު އެންމެންގެ ވެސް ދުވަހުގެ މަސައްކަތްތައް ހުއްޓުނީ. އެންމެން އެއްތަންވެ ހިތާމަކޮށް ރޮމުން ދިޔަ. ރަށުގައި ހުރެވޭނެ ކަމުގެ އުއްމީދުގެ ހުޅުކޮޅު ކުޑަވި. ރަށުން ފައިބާން ޖެހޭ ވަގުތު ކުޑަތަންވެފައިވާ ކަމުގެ އިހުސާސް ކޮންމެ މީހަކަށް ވެސް ކުރެވެމުން ދިޔަ. ރަށުގެ ވެރިން އިސްވެ ތިބެ ކަމާ ގުޅޭ ގޮތުން ސައްލާކޮށް، މިކަމަށް ސަލާމަތްވުމަށް ކުރެވެން ހުރި ކަންކަން ކުރުމަށް ރަށުގެ އިސްކޮށް ހަރަކާތްތެރިވާ ބޮޑުންގެ ޓީމެއް އެކުލަވާލި. އެ ޓީމްގާ ހިމެނެނީ އޭރު އިސްކޮށް ހަރަކާތްތެރިވި އުމަރު މޫސާ ކަތީބު ބަހާރީގެ، އަބްދުއްރަހީމް އުމަރު ކުޑަކަތީބު ހުވަނދުމާގެ، އިބްރާހިމް މޫސާ އިރުމަތީގެ، މޫސާ ހަސަން ކަޅުހުއްތުބެ އެދުރުގެ، މޫސާ މުހައްމަދު ކުޑަކަތީބު މޫސާބެ ފިނިހިޔާގެ، ޒަކަރިއްޔާ ޒަކަރިބެ ބަގީޗާގެ، މޫސާ އާދަމް މޫސާފުޅު ސޯސަންގެ، މޫސާ މުހައްމަދު ދޮންމަނިކު ފެންފިޔާޒްގެ، މޫސާ ގާސިމް މުދިން މޫސާބެ ގޫފާމްގެ. ބޮޑުންނާ އިސްވެރިންނާއެކު ރަށުން ނުފޭބުމަށް ހަދާނެ ގޮތަކާމެދު ވާހަކަ ދެކެވުން. އެންމެންނަށް ވެސް ގަބޫލު ކުރެވުނީ ދުޢާކޮށް ޞަލަވާތް ކިޔަވާ ހެދުމަށް. އެގޮތުން ކޮންމެ ރެޔަކުވެސް ނަމާދުން ފައިބައިގެން ފިރިހެންވެރިން އެއްވެ ޞަލަވާތް ކިޔަވާ ދުޢާކޮށް ހަދަން ފެށި. އަދި އަންހެންވެރިން ވެސް މިފަދައިން ދުޢާ ކުރަމުން ދިޔަ. ކަތީބާއެކު ރަށުގެ ބޮޑުކުލާގެ މީހުން ވެގެން ރަށުން ބޭރުގަ ދިރިއުޅޭ ރަށު މީހުންގެ ނަންތައް ޖަހައިގެން 50 މީހުން ހަމަކުރުމަށް މަސައްކަތް ކުރަމުން ދިޔަ. އަދި އިސްކޮށް އެކުލަވާލެވުނު ޓީމްގެ އެންމެ އިސްކޮށް ހުންނެވި އިބްރާހިމް މޫސާއާއި ޓީމްގެ އިތުރު ދެތިން މީހަކު ލަސްކުރުމެއް ނެތި ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހަށް އާދޭސް ދެންނެވުމަށް މާލެ ފުރި. އަދި މާލެ ގޮސް ގާފް ގުޑްލަކް ގޭގާ މަޑުކޮށް، އެގޭ ސާކުރާ ޅަހުއްތާ މަޝްވަރާ ކުރުމަށްފަހު، ރައީސުލްޖުމްހޫރިއްޔާ އާދޭސް ދަންނަވާ ސާކުރާ ޅަހުއްތު ލައްވާ ސިޓީއެއް ލިޔުމަށް ނިންމި. ސާކުރާ ޅަހުއްތަކީ އިލްމުވެރިކަމާ ހިލްމުވެރިކަން ލިބިހުރި ރަށުގެ ބޮޑުކުލާގެ މީހުން ދަންނަ އެމީހުންގެ ވަރަށް ގާތް އެކުވެރިއެއްވެސްމެ. އެހެންކަމުން ސާކުރާ ޅަހުއްތު ކަންތައް ވެގެން އުޅޭ ގޮތް އެނގުމުން ހިތަށްކުރި އަސަރާ ވީ ދެރައިން އެއީ އޭނާގެ އަމިއްލަ ކަމެއް ގޮތުގާ ދެކިގެން އެދުވަހުގެ ރޭ ސިޓީ ލިޔެދިނުމަށް ނިންމި. އަދި އެރޭ 11 ޖެހިއިރުން ފެށިގެން ދަންވަރު 1 ޖަހައްދެން ބަރަކާތާ ރަޙްމަތުގެ އާޔަތްތައް ކިޔެވި. އެއަށްފަހު ބިސްމީގެ ބަރަކާތުން ސިޓީ ލިޔަން ފެށި. އޭރުގާ ސިޓީ ލިޔަން ގެންގުޅޭ އެއާ މެއިލް ފޮތުގެ ހަތް ގަނޑު ފުރެންދެން ލިޔުން. އަސަރުން ފުރިގެންވާ އިބާރާތްތަކަކުން ސިޓީ ލިޔެ ނިންމާލިއިރު މެންދަމުން އަލިވެ 3 ޖެހި. ދެންވެސް އެއްވެސް މީހަކު ނުނިދާ. ފަތިސްވަންދެން އެކަމާ ގުޅޭ މަޝްވަރާތަކުގަ ތިބުމަށްފަހު، ފަތިސްވުމުން ނަމާދު ކޮށްލާގެން އިބްރާހިމް މޫސާ ސިޓީ ހިފާގެން ގޮސް ރައީސުލްޖުމްހޫރިއްޔާގެ ޕްރައިވެޓް ސެކްރެޓަރީއާ ހަވާލުކުރި. އަޅުގަނޑުމެންގެ ރަށަށްޓަކާ، ރަށުގެ ރައްޔިތުންނަށްޓަކާ އެބޭފުޅުން ވަމުން ދިޔައީ ކޮންފަދަ ބޮޑު ޤުރުބާނީއެއްތޯ؟ ރޭގަނޑުގެ އަރާމް ނިދި މަޙްރޫމްވެ ހުރެ މަސައްކަތް ކުރަމުން ދިޔައީ އަޅުގަނޑުމެންގެ ރަށް އަޅުގަނޑުމެންގެ އަތުން ބީވިޔަ ނުދިނުމަށް. އެހެން ނަމަވެސް ދެން ފެނުނީ ރަށުގެ ގެތަކުގަ ފޫޓު އަޅަން އައިތަން. އެއީ ވެސް ބޮޑު ދުވަހެއް. ހަވީރުގެ ވަގުތެއްގަ ރަށަށް އައިސް މި މަސައްކަތް ކުރިއަށް ގެންދިޔަ. އަދި މި މަސައްކަތް ކުރުމުގެ ތެރޭގަ އެއްގެއަކަށް ގޮސް ފޫޓު އަޅަން ހުރެފާ އެގޭގަ ނަމާދު ކުރަން މުސައްލަ މަތީގަ އިން ދައްތަޔަކާ ދިމާޔަށް ބުނިކަމަށްވޭ. ތީ ތިތަނުގަ ކުރެވޭނެ އެންމެ ފަހު ނަމާދު. ދެން ނުކުރެވޭނެ. މިފަދަ ބަސްތަކުން ރަށްދެކެ ފުރާނަ ފަދައިން ލޯބިވާ މީސްކޮޅުގެ ހިތްތައް ކުދިކުދި ކުރަމުން ދިޔަ. ޖަޒްބާތުގަ ޖެހި ބައެއް މީހުން އަތުންފައިން ގޯސް ހަދަން ފެށި. އެމީހުންގެ އުފަން ފަސްގަނޑު އެމީހުން ދޫކޮށްލުމުގެ ކުރިން ރަށް ދޮންވެލި ފިނޮޅަކަށް ހަދާލާނެ ވާހަކަ ބުނަމުން ކަތިވަޅިއާ ފުރޯ ހިފާގެން ނިކުމެ ގަސްތައް ކަނޑަން ފެށި. އެއާއެކު މީހުންނަށް ވިސްނާދިނީ އެކަން ނުކުރުމަށް އެދި އާދޭސް ކުރަމުން ކަތީބު އުމަރު މޫސާޔާ ކުޑަކަތީބު މޫސާބެ ގަސްތައް ކަނޑަމުންދިޔަ މީހުންގެ އުނަގަނޑުގަ ބައްދާ އެކަމުން ދުރުކުރަން މަސައްކަތް ކުރަމުންދިޔަ. ބައެއް މީހުން ރޮމުން ގިސްލަމުން އެކަމުގަ ކުރިއަށް ދިޔަ. އަނެއްބަޔަކު ހުއްޓާލާ ގެޔަށް ދިޔަ. އަނެއްކާވެސް ހަފްތާއެއް ފަހުން ހަބަރު ލިބުނީ ދެވަނަ ފަހަރަށް ރަސްދޫގަ ފޫޓު އަޅާ ކަމަށް. މުޅި ރަށަށް ހިތާމަޔާ ހިތްދަތިކަން ކުރިމަތިވި. ރަށުގެ އެންމެން އެއްތަންވެ އަނެއްކާވެސް ރޮއި ހޭރެން ފެށި. މުޅި ރަށުތެރޭގަ ރުއިމުގެ އަޑު ގުގުމާލި. އެހެން ނަމަވެސް، ހޭނުޖެހޭ ކުޑަކުދިންނަށް ވީ ރަށުން އެހެން ރަށަކަށް ބަދަލުވުން އެއީ އުފާވެރި ކަމަކަށް. އެހެންކަމުން އެކުދިން ގުރޫޕް ހަދާފަ އުޑުދަށަށް ނުކުމެ ދުޢާ ކުރަމުން ދިޔައީ ރަށުން އަވަހަށް މީހުން ބާލާތޯ. ކަމުގެ ހިތްދަތިކަމާ ދަތި އުނދަގޫކަން ނުވިސްނޭތީ. އޭގެ އަނެއްދުވަހު ކަތީބު ރަސްދުވަށް ގެންދެވުން. އޭރު އެގޮތް މިގޮތުން 50 މީހުން ހަމަކޮށް ލިސްޓުވެސް ވަނީ ކަމާގުޅޭ ފަރާތްތަކަށް ފޮނުވިފަ. ކަތީބު ގެންދެވުނީ ރަށުން މީހުން ބާލާގެން ރަސްދުވަށް ގެންގޮސް ބޭތިއްބުމަށް ހަމަޖައްސާފައިވާ ސަރަހައްދު ސާފުކުރުމަށް ރަށުގެ 10 މީހުން ފޮނުވުމަށް އެންގި އެންގުމާ ހިލާފުވުމުން. ކަތީބު ގެންގޮސް ރަށުން މީހުން ބާލާގެން ގެންދިއުމަށް ރަސްދޫގަ ފޫޓު އަޅާފައިވާ ސަރަހައްދު ދެއްކުމަށްފަހު އަތަށް ކަތިވަޅިއެއް ދިނުމަށްފަހު އެ ސަރަހައްދު ސާފުކުރުމަށް ބުނިކަމަށްވޭ. އެހެން ނަމަވެސް، ކަތީބު އެކަމަށް އިންކާރު ކުރި. އެންމެ ފަހުން އަތޮޅުވެރިން ބުނިކަމަށް ވަނީ އެކަން ނުކޮށް ރަށަށް އެނބުރި ނުދެވޭނެ ކަމާ، އަދި އެކަން އެގޮތަށް ނުކޮށްފި ކަމަށް ވާނަމަ އަނދަގޮނޑި ޖަހަން ޖެހިދާނެ ކަމަށް. އެހެން ނަމަވެސް، ކަތީބު ހުންނެވީ ކަތީބުގެ ގޮތުގަ. ރަށްދެކެ ލޯބިވާ ރަށުގެ ރައްޔިތުންގެ ހައްގުގަ ވާންޖެހޭ ކޮންމެ ޤުރުބާނީއެއް ވުމަށް ތައްޔާރަށް. ކަތީބު ރަސްދޫގަ ހިފެއްޓި ހަބަރު ވެގެންދިޔައީ ރަށުގެ ރައްޔިތުންގެ ލޭ ކެކިގެންދިޔަ ހަބަރަކަށް. ރަށުގެ ރައްޔިތުން އެންމެ އިޙްތިރާމްކުރާ، އެންމެ ލޯބިވާ ރަށުގެ ކަތީބަށް މިފަދަ ގޮތަކަށް ކަންތައް ކުރި ހަބަރު ލިބުމުން ކެތްވާނީ ކިހިނަކުންތޯ؟ ފިރިހެންވެރިން ވަގުތުން ބޮއްކުރާތަކުގަ ރަސްދުވަށް ފުރުމަށް ނިންމި. ކަތީބު ރައްޔިތުންނަށްޓަކާ ޤުރުބާން ވާއިރު، ރައްޔިތުން ކަތީބަށްޓަކާ ޤުރުބާން ވަނީ. ލޯތްބާ އިޙްތިރާމްގެ ކޮންފަދަ މިސާލެއްތޯ؟ ކަތީބަށް ރަށުން މީހުން އަންނަން އުޅޭކަމުގެ ހަބަރު ލިބުމާއެކު، އެގޮތަށް އެކަން ނުކޮށް ކެތްތެރިކަން އިހްތިޔާރު ކުރުމަށް އެންގުމުން ކުޑަކަތީބަށް އިރުޝާދު ދިން. އަދި ކަތީބުގެ އެންގުމާ އެއްގޮތަށް ރައްޔިތުން އަމަލު ކުރާނެ ކަމުގެ ފުރިހަމަ އިތުބާރު އޮތްކަމަށް ބުނި. ކޮންމެއަކަސް ރައްޔިތުންނަށް މި އިތުބާރު ގެއްލުވާލާކަށް ނުކެރުން. އެހެންކަމުން ރުޅިވެރިކަން އިންތިހާ ގޮސްފާވާ ނަމަވެސް، އިހުތިޔާރު ކުރީ ކަތީބުގެ ކިޔަމަންތެރިކަމާ ކެތްތެރިކަން. ކަތީބަކީ ވަރަށް ހިތްހެޔޮ، ހުރިހާ އެންމެންނާވެސް ގުޅޭ އެކުވެރި އަހުލާގު ރަނގަޅު މީހެއް. އަތޮޅުގެ ހުރިހާ ރަށްތަކެއްގެ މީހުންވެސް ކަތީބު އުމަރު މޫސާ ދަނޭ. އަދި އޭނާގެ އަހުލާގު ރަނގަޅުކަމުންނާ ހިތްތިރިކަމުން އެއީ ހުރިހާ އެންމެންވެސް ވަރަށް އިހުތިރާމް ކުރާ މީހަކަށް ވަނީ ވެފަ. އެހެންކަމުން ރަސްދޫ މީހުންނަށް އަތޮޅުވެރިން ކަތީބާ މެދު ކަންތައްކޮށްގެން އުޅޭ ގޮތުގެ ހަބަރު ލިބުމާއެކު، އެންމެން އެކެއްޗެއް ކިޔާފަ އައިސް އަތޮޅުވެރިން ފާހަގަކޮށްފައިވާ ސަރަހައްދު ސާފުކޮށް، އިރުއޮއްސުމުގެ ކުރިން އެ މަސައްކަތް ނިންމާލި. ކަތީބު ދޫކޮށްލީ ދެން. ކަންތައްތައް މިގޮތަށް ވަމުން ދާތީ، ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް ނާސިރުއާ އަތޮޅުވެރިންނާމެދު ރަށުގެ ރައްޔިތުންގެ ރުޅިވެރިކަން ވަނީ އިންތިހާއަށް ގޮސްފަ. އެބައިމީހުންނަށް ވަނަން ކިޔާ އަދި އެކި ލަވަތައް ހަދާގެން ކިޔަމުން ދިޔަ. ހަގީގަތުގަ މި ހުރިހާ ކަމެއްވެސް ކުރެވެމުން ދިޔައީ ހަމަ ރަށްދެކެ ވާ ލޯތްބެއްގެ ބޮޑުކަމުން. އަމިއްލަ ފަސްގަނޑުން ފައިބައިގެން ދާން ހިތަށް ކެތްނުވާނެތީ. އެންމެ ފަހުން ހަދާނެ ގޮތް ހުސްވުމުން ރަށް އަބްދުލް ޤާދިރުގެފާނުގެ ވެދުމަށް އެރުވުމަށް ނިންމާ އެގޮތަށް އެކަން ކުރި. ބުނެވޭ ގޮތުގަ އަބްދުލް ޤާދިރުގެފާނަކީ ވަލީވެރިންގެ ރަސްގެފާނު. އަދި އޭރުގެ މީހުން ގަބޫލުކުރާ ގޮތުގަ އަބްދުލް ޤާދިރުގެފާނަށް ރަށް ވެދުމަށް އެރުވުމުން ދެން ރަށުން މީހުން ބޭލޭނެ އެވަރުގެ ހަމަ އެކަކުވެސް ނުހުންނާނެ. އެއީ ލާހިކު ކަމެއް ނޫން. މިގޮތަށް މިކަންކޮށް ހިތްވަރު އެލުވާނުލާ ދުޢާ ކުރަމުން ދިޔަ. އެގޮތުގެ މަތީން ރަބީޢުލް އާޚިރު މަހުގެ 16 ވިލޭރޭ ރަށުގެ ދީންވެރި މީހަކު ދުޢާ ކުރަމުން ގޮސް ބުނިކަމަށްވޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އިބްރާހިމް ނާސިރަށް ވަރަށް ބިޔަބޮޑުކޮށް ހުންނަ ވަލީވެރިޔަކު އޭނާ ކައިރިއަށް އައިސް ހުއްޓި ހުރެ ބޮޑުފޮޅުދޫއިން މީހުން ނުބާލާ، ބޮޑުފޮޅުދޫ މީހުން ބާލާފިނަމަ ހިތުން ނުފިލާވަރުގެ އަނިޔާއެއް ދޭނަން. މިގޮތަށް ބުނާތީ ހުވަފެނުގާ ދައްކަވާންދޭ. އަދި މިގޮތަށް ހުވަފެނުގާ ފެނި ރަށުން މީހުން ނުބާލާނެ ކަމަށް މާދަމާއިން މާދަމާއަށް އިއުލާން ކޮށްފާންދޭ. ރަބީޢުލް އާޚިރު މަހުގެ 16 ވަނަ ދުވަހުގެ ހެނދުނު އެންމެން ވެސް އާދައިގެ މަތިން ހޭލާގެން ހޭލަމޭލައަށް އުޅެމުން ދިޔަ. މަސްވެރިން އާދައިގެ މަތިން މަހަށް ދިޔުމަށް ފުރި. އެހެންކަމުން ރަށުގާ ތިބީ ބޮޑެތި ފިރިހެނުންގެ ތެރޭ 10 ވަރަކަށް މީހުން. ކޮންމެ ދުވަހަކު ހެނދުނު 8 ޖަހާއިރު ވޯކީ ޓޯކީ ހުޅުވާ އުސޫލުން އެދުވަހުވެސް 8 ޖެހިއިރު ވޯކީ ޓޯކީ ހުޅުވުމުގެ މަސައްކަތް ކުރަމުން ދިޔަ. އެހެން ނަމަވެސް، ކަންދިމާކުރި ގޮތުން ސީދާ 8 ޖަހާއިރަށް ވޯކީ ޓޯކީ ހުޅުވޭ ގޮތެއް ނުވި. އެކި ގޮތްގޮތުން މަސައްކަތް ކުރަމުން ގޮސް، ވޯކީ ޓޯކީ ހުޅުވުނުއިރު އިވިގެން ދިޔަ އަޑަކީތޯ؟ ޑަބަލް ވާވް އަވަސް، ޑަބަލް ވާވް އަވަސް، ބޮޑުފޮޅުދޫ، ބޮޑުފޮޅުދޫ، ޑަބަލް ވާވް އަވަސް. ވޯކީ ޓޯކީއާ ހަވާލުވެހުރި އަބްދުއްރަހީމް އުމަރު މެސެޖް ލިޔަން ގަލަން ނަގާ ކަރުދާހުގާ ޖެއްސި ނަމަވެސް އެއްގޮތަކަށްވެސް ލިޔެވޭ ގޮތެއް ނުވޭ. ހާސްކަން ބޮޑުވެ ހިތުގެ ތެޅުން އަވަސްވެ، ގަލަމުން އެންމެ އަކުރެއްވެސް ނުލިޔެވޭވަރަށް އަތް ތުރުތުރުއަޅަނީ. ލިބެން އުޅެނީ މުހިއްމު މެސެޖެއް ކަމަށް ވީހިނދު އެ މެސެޖްގެ ގޮތް ނޭނގޭތީ. އެހެންކަމުން އަބްދުއްރަހީމްގެ އެދުމުގެ މަތިން އެވަގުތަށް މެސެޖް ލިޔުމަށް ހަވާލުވީ ކަތީބު އުމަރު މޫސާ. ހިތްވަރުކޮށްފާ މެސެޖް ލިޔެ ނިންމާލިއިރު ކަރުނަ ތިކިތަކުން މެސެޖްގާ ވާ ލިޔުންކޮޅުތައް ވަނީ ފޭދިފަ. ވަގުތުން 12 ސަންގު ފުންމުން. 12 ސަންގު ފުންމުމުން އޭގެ މާނަޔަކީ ކުރަން ހުރި ހުރިހާ ކަމެއް ހުއްޓާލާފާ ވަގުތުން ވަގުތަށް ރައްޔިތުން އެއްވާން ޖެހޭވަރުގެ ބޮޑު ކަމެއް ހިނގާފިކަން. 12 ސަންގުގެ އަޑާއެކު ހުރިހާ އެންމެންވެސް ތެޅިތެޅި އޮތް ހިތަކާއެކު އަވަހަށް މީހުން އެއްކުރާ ސަރަހައްދަށް ދިޔަ. ކަތީބު އެންމެންނަށް އިއްވާލި ހަބަރާއެކު އެންމެންގެ ލޮލުން ކަރުނަ ފާއްދާލި. އަޑުން އަޑުނަގާ ނުރޯ ހަމަ އެކަކުވެސް ނެތް. ހޭނުޖެހޭ ލާނެތް އުމުރުގެ ކުދިންނަށް ހީކުރެވުނީ ރަށުން މީހުން ބާލަން އަންނަނީ ކަމަށް. އަދި މިކުދިން އަމިއްލަ އަމިއްލައަށް ހީ އުފާ ފާޅުކޮށް ހަދަނިކޮށް އެނގުނީ މިއިވުނީ އުފަލުން ރޯ ރުއިމުގެ އަޑުކަން. ރަށުން މީހުން ނުބާލަން ނިންމީ. އެހެންކަމުން އެކަން ފާހަގަކުރުމުގެ ގޮތުން އެދުވަހު ކޮންމެ ގެޔަކުން ވެސް ކޭމެއް ނެރުން. އަދި 24 ގަޑިއިރު ވަންދެން މެދުކެނޑުމެއް ނެތި ރަށުގާ ޞަލަވާތް ކިޔެވި. ހަމައެއާއެކު މަހަށް ގޮސް ގުޅީގާ ތިބި ދޯނިތަކަށް މި ހަބަރު ދިން. ދޯނިތަކުގާ ތިބި މީހުންނަށް ވެސް އިވުނު ހަބަރާއެކު އެކަކު އަނެކަކު ގައިގާ ބައްދާ އޮޅުލާގަނެ އަޑުން އަޑު ނަގާ ރޯން ފެށުނީ ލިބުނު އުފަލެއްގެ ބޮޑުކަމުން. ބޭނި މަސްކޮޅާ ބަނޑަހަކާ ބަނޑަހައެއް ދޫކޮށްލުމަށްފަހު ހުރިހާ ދޯނިތަކެއްވެސް ރަށަށް އައުމަށްޓަކާ ފުރި. އަދި ދޯނިތައް ރަށަށް އައުމާއެކު އުފާ ފާޅުކުރުމުގެ ގޮތުން އަނެއްކާވެސް ގެތަކުގާ ކެއްކި. ކައްކާކަށް ވަކި މިންވަރެއް ނުބަލާ، އެއްބާ ގޭގެއިން ގެޔަކުން 12 ކުކުޅު ކައްކާގެން މެންދުރު ކެއުމަށް ނެރުނުއިރު، އަނެއްބާ ގޭގެއިން ބޯކިބަލާ، މަސްރޮއްޓާ، އެހެނިހެން ހެދިކާ ތައްޔާރުކޮށް، ސަޔަށް ނެރުނީ ވަކި މިވެނިވަރެއް ބަލާފައެއް ނޫން. އެއްރެޔާ އެއްދުވާ ވަންދެން ކައްކަ ކައްކާގެން ކެއީ. އެންމެން އެއްތަންވެ ﷲ އަށް ޙަމްދުކޮށް ޝުކުރު ކުރީ. އެކުގާ އުފާ ފާޅުކުރީ. އަދި އޭގެ ފަހުން މިދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ކޮންމެ އަހަރަކުވެސް ކޮންމެ ގެޔަކުންވެސް ކޭމެއް ނެރުމަށް ނިންމި. އަދި އޭގެ 10 ވަރަކަށް އަހަރު ފަހުން ނިންމީ ހުޅަނގުކޮޅުން ކޭމެއް، އިރުވާކޮޅުން ކޭމެއް ނެރުމަށް. ލާމަރުކަޒީ އުސޫލުން އިދާރީ ދާއިރާތައް ހިންގުމުގެ އުސޫލު އެކުލަވާލާ، ކައުންސިލްތައް ވުޖޫދަށް އައުމާ ހަމަޔަށް މިގޮތަށް މިދުވަސް ފާހަގަކުރެވުން. ޝުކުރިއްޔާ.